네, 이게 이제 네모 장작이에요. 네, 이게 보면 좀 무게가 생긴 거는 저 어렸을 때 학교에서 난로 필 때 조개탄. 왕겨탄. 아, 조개탄 아닌데 그때? 그 조개탄은 조개처럼 생겨서 근데 이거 조개탄. 하나 무게가 이런 나무 무게보다 훨씬 무거워요. 지금 이거랑 같이 해보면 거의 비슷한 이 정도 크기랑 무게가 거의 맞먹는 것 같다, 그렇지? 들어봐. 어때? 그치? 오, 그러네. 이게 무게가 지금 상당히 꽤 이게 압축 장작이라 가지고 저희도 이게 좀 궁금해가지고 한번 사봤거든요. 얘는 왕겨가 들어가 있지 않다 그러더라고요. 그냥 말 그대로 100% 순수 톱밥. 잘뭐 부러진 데도 톡톡 부러지는데 이거 또 잘 깨진다고 하더라고. 저기 이게 부러뜨려가지고 처음에 착화제식으로 넣어도 잘 탈 수 있을 것 같고, 이게 화력이 좀 좋다 그래서 저희가 음식하거나 이럴 때 이게 지금 써보신 분들 많이 알겠지만 이게 음식할 때가 보면 문제가 좀 있어요, 그쵸? 장작이 한순간 떨어지고 빠지고 이러면 또 젖은 장작 들어가면 더 안 타죠, 이게. 그쵸? 이게 또 음식을 했다가 갑자기 또 화력이 죽고 총체적 난국이죠. 이게 반복이 되니까 라면 끓여 먹을 때 특히 이게 뜨거운 물에 팍 끓여야 되지 않습니까? 맛있게 끓이려면. 그런 것에 약간 좀 문제가 있어서 이 장작으로 한번 요 네모 장작 한번 저희가 테스트 한번 해보려고 가지고 왔어요. 근데 나 지금 거의 야, 나무보다 더 쇠 같아. 돌 같아, 돌. 벽돌이야 느낌이. 그래서 지금 요걸 하나 사고, 네. 지금 저희 집에 제가 하나 또 시켜놨는데 어머니가 보더니 이게 무슨 흙이냐고 돌덩어리냐고 막 이럴 정도로 엄청 딱딱해요. 그러니까 요것도 오늘 제가 저희가 한번 해서 하는 거 보여드릴게요. 네. 자, 오늘 우리가 해먹을 요리는 김치찜이에요. 김치찜은 일단은 무슨 뭐니 해도 생명인 돼지고기. 돼지고기가 반드시 들어가야 되고요. 돼지고기는 돼지고기 한돈. 안 들어가면 안 되지. 그렇지. 그렇긴 하지. 그지. 요리에 집중 좀 하게 해줘봐. 알았어. 요리 조리 잘 들어가고 잘 하는 거죠. 그러네요. 요리는 조리를 자, 해야 일단은 이래나 저래나 돼지고기의 기름이 일단은 어느 정도 나와야 맛있습니다. 그건 뭐 다 아실 거예요. 그래서 너무 살코기만 들어가면 맛이 없어. 삼겹살이 훨씬 개인적으로는 김치찜을 할 때는 훨씬 맛있습니다. 아, 그리고 오늘 저희가 요 뭐지 이거 뭐라 해야 돼? 도자기? 뚝배기. 뚝배기를 사왔어요. 이거는 여기에 맛있게 해 먹으려고. 여러분 이천이 도자기로 되게 유명한 거 아시죠? 제가 거기까지 어제 갔다 왔습니다. 이거 사러. 그럼 이거 얼마? 2,000원. 46,000원이요. 자, 요렇게 해서 돼지고기를 밑에다 먼저 깔아요. 근데 왜 이렇게 삼겹살 고기라는 거야? 기름이 이렇게- 많아야 돼서 그렇습니다. 아니 그게 아니라 원래 이렇게 좀 두툼하게 이렇게 원래 채를 안 썰고 하잖아. 그치. 네, 그거는 이제 빨리 먹기, 그거는 이제 장시간 불에 과열을 해야 돼서 빨리 먹기는 좀 힘들고요. 얘는 생각보다 잘 익어요. 얇아서. 그래서 두꺼운 고기가 확실히 근데 오래 끓이면 더 맛있긴 하죠. 근데 얘는 빨리 먹어야 되니까. 왜? 배가 고프니까. 다 해가지고 왔어요. 밀키트. 맞네. 자작 밀키트. 잘라서 넣는 것도 멋있는데요. 우린 그런 거 없어요. 남자들끼리 먹을 거니까. 그냥 넣. 그냥 대파니까 크게 넣어야 되는 거 아니야? 그렇지. 그리고 후추랑 월계수잎. 이거는 많이 넣으면 솔직히 맛이 너무 강해져요. 그래서 취향에 맞게 드시는 게 좋은데 저는 우리나라에 그거 있잖아. 적당히. 그렇지, 적당히. 그게 짱이지. 월계수잎은 2장만 넣습니다. 저는. 내가 또 절대 미각을 갖고 있으니 내가 맛 평가를 해보겠어. 그리고 동생이 요리를 좀 배웠다 그래서 직접 해보겠대요. 후추는 평균적으로 한 4알에서 5알만 정도만 넣어요. 원래는. 근데 형이 맛이 좀 강한 걸 좋아해요. 그치? 그래서 후추는 조금 더 넣을 겁니다. 그리고 마지막으로 한국인은 뭐니 해도 모든 양념에 이게 빠지면 안 됩니다. 마늘이죠. 이거 신지가 마늘을 그렇게 좋아한다며. 그렇지. 그래. 나 그거 하지 마. 마늘 사랑한다 했잖아. 하지마! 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 아니 말고. 동생 믿고 한번 묵어봐. 알았다. 이렇게 보니까 살이 있네. 저거 좀 치워줘 이제. 살이 있네. 여러분 이거 처음에 좀 달군 다음에 어느 정도 기름이 빠지면 그때 김치를 넣을 거예요. 자, 그리고 시간이 지나면 이제 자글자글 소리가 날 거예요. 그때까지 무조건 기다립니다. 돼지고기 기름 밑에 깔려야 돼요. 오늘 일단 요 난로
난로는 지금까지 연통 늘리니까 아주 성공적이에요. 그리고 안 탈 때 중간중간 저 밑에 떨어져도 펠릿에 불만 붙으면 이 나무가 이 젖어 있어도 확실히 좀 효과가 있네요. 확실히 잘 타요. 화목이 좀 젖었을 때 불 붙이기도 괜찮을 것 같고 펠릿을 좀 아니면 이렇게 넓게 펼치셔가지고 불을 붙이면 좀 괜찮을 것 같아요. 밑에 떨어져도 그런 식으로 사용을 하든가 해서 펠릿이 열만 좀 붙고 알불이 생기면 그다음부터는 젖은 장작도 어느 정도 좀 타는 것 같습니다. 이게 굉장히 좋은 방법 같아요. 이제는 저 네모 장작 요걸 한번 넣어보고 요리하거나 할 때 화력이 좀 어떤지 한번 테스트 한번 하는 거 보여드릴게요. 이제는 지금 저희가 한번 이 장작을 안 넣고 이 네모 장작 한번 넣어볼게요. 이게 지금 얼마나 잘 타는지 한번 보고 싶기도 하고. 한번 넣어봐. 그리고 이제 요리의 시간. 자, 이거 묵은지. 이거 전라도 김치인데요. 한 1년 반 정도 집에서 묵힌 겁니다. 쫙. 오, 야, 괜찮아 보이긴 하네. 자, 이제 저희 어느 정도 좀 네모 장작에 불이 좀 붙네요. 야, 이제 불이 좀 익어서 맛있게 보입니다. 이제 김치를 넣어야죠. 이제 이때 넣는 거야? 이제 물이 좀 생겼어. 지금 넣고 여기에 이제 제가 이제 김치 국물을 이제 좀 갖고 왔어요. 이것도 같이 넣어줘야 돼요. 그래야 간이 맞습니다. 김치찜은 기본적으로 간이 아무것도 필요가 없어요. 맞아. 김치만 맛있으면 되니까. 김치의 간만으로도 충분히 맛있게 낼 수 있습니다. 물을 좀 넣어줘야 돼요. 여기까지만 넣어주고 이 상태에서 이게 졸을 때까지만 기다리면 돼요. 근데 지금 네모장작 잘 타고 있네. 보이시죠? 이제 불이 조금씩 올라옵니다. 이게 화력 죽인다. 불이 엄청 세게 이제 붙었어요. 이쁘다. 확실히 나무 장작보다 나은 것 같아요. 이렇게 보면 그렇죠? 잠바를 안 입고 있는데도 별로 안 춥다. 추워야 되는데 원래. 일단 잘 말라 있네요. 저 장작 자체가. 그리고 무게도 뭐 보니까 거의 제가 보면 10kg, 9.5kg 다 나오는 것 같아요. 꽤 무거워요. 10kg 가까이 들어보니까 이 장작보다는 훨씬 더 무거운 것 같아요. 얘는 오래 탈 것 같다. 그지? 느낌이. 얘는 이제 말 그대로 순수 톱밥으로만 된 거. 겨는 뭐 완결 이런 게 전혀 안 들어갔다 그러더라고요. 잘 탄다 이거. 괜찮은데요 이거? 일단은 계속 잘 타고 있으니까 저희가 이거 뭐 카메라 배터리도 그렇고 그래서 좀 중간중간 좀 확인하면 다시 한번 보여드릴게요. 자, 이제 보면 이제 요거 보면 보보 끄는 거 보이시죠? 김치찜. 예술입니다, 예술. 이게 불이 확실히 세지긴 했어요. 이 큰 것도 잘 끓고 이제는 이렇게 보글보글 끓는 거 보니까 엄청 세졌네요. 이제 이 상태에서 좀 푹 더 익혀가지고 이따 한번 맛을 보도록 할게요. 보면 이제 제대로 좀 재를 좀 털어내고 하니까 또 불이 잘 붙었어요. 지금 보니까 와, 불이 어마어마합니다. 이거 잘 타고 있으니까 좀 장작을 좀 마른 장작을 또 젖은 걸 먼저 넣어버릴까? 안 마른 거. 무거워. 와우. 하나 넣고 마른 것도 하나 집어넣고 물도 말려서 태우겠는데 이 정도 거리에 있는데 여기가 따뜻해. 이제 지정한 뭔가 화목난로를 갖고 하는 캠핑을 하는 것 같은 느낌이네. 그래, 갑자기 엄청 잘 타는데 왜 이러지? 소리가. 지금 뜨거워서 손을 못 대고 있는데요. 이 옆에 이게 다 숯이에요. 이게 네모 장작에서 남은 이렇게 수처럼 완전히 딱 남아가지고 어이구야 엄청 뜨거워서 손을 못 댈 정도로 여기 괜찮네요. 화력도 되게 좋고 강추. 오우 야야야 씨. 어정쩡한 젖은 장작 사시느니 이거 사세요. 그러니까 이게 양도 훨씬 더 막 타기도 오래 타는 것 같고 아주 살벌합니다. 지금 뜨거워가지고 손을 못 넣어요. 지금 어이구야 지금 열어놔서 좀 앞에 좀 탔는데 닫아놨을 때 그 열기가 오이구야 뜨거. 고기 구워 먹고 이럴 때도 괜찮을 것 같네요. 수수를 알불 만들어가지고. 됐어. 이제 드디어 우리 이제 많이 어두워지긴 했는데, 네, 이제 거의 다 된 것 같아가지고. 지금 이거 네모장작 이 밑에 화력 보면, 어마어마해요. 좀 끓음이 좀 생기긴 했는데, 지금 막 뜨거워가지고 여기다 손을 대고 있으면 오래 못 익거든요. 근데 이게 네모장작 이거 완전 괜찮네요. 그리고 지금 젖은 장작 하나씩 넣고 있는데 가끔, 그것도 빨리빨리 타고, 확실히 열이 있으니까 빨리빨리 타고 해결이 되는 것 같습니다. 그리고 저희의 이제 오늘 저녁 식사, 오늘 하루 종일 한 끼도 못 먹어가지고 또 한번 열어서 따라라라라 한번 해야지. 따라라라따. 오, 야야야. 따라라라. 여기 막 힘이 더 서렸어.
기가 막힙니다. 이제 오늘의 요리. 어우, 김치 잘 익었어. 먹으면 되겠다. 감사히 먹겠습니다. 그래. 이제 밥 다 먹었고요. 이제 좀 불 좀 쬐고 우리 강아지 형들은 계속 짖었어요. 정신이 없네. 나무는 다 탄 상태고요. 여기 보시면 자체가 수수료 변해가지고 지금 물도 잠깐 올려놨는데 엄청 빨리 끓고, 앞으로는 이거 한번 더 사용해보고 다음에 다른 것도 저희가 한번 좀 사용 한번 해보려고 하니까 그것도 한번 나중에 가서 보여드리도록 할게요. 요새는 드립커피들이 이렇게 예쁘게 잘 나오죠. 저희가 아직은 좀 준비를 다 못해가지고 일회용품 좀 쓰긴 하는데 조만간 내 그걸 싹 다 바꿀 겁니다. 향 좋다. 뭐 체리향 같은 게 살짝 나네. 커피 마시자. 커피 한잔 왔어요. 예, 지금 저희가 밥 먹고 거의 한 40분 지났지? 한 거의 1시간 가까이 된 것 같은데, 40분에서 1시간 된 것 같은데, 아직도 이게 숯이, 이게 장난이 아닙니다, 이거. 안 꺼져요. 와, 이거 집에 갈고, 네, 이거 한참 걸리겠는데? 이게 숯도 아직 단단하고, 불장나는 펠릿으로. 요렇게. 생각보다 세네, 화력이. 오늘 뭐, 이제 좀 이따 저희 집에 갈 건데, 야, 그때까지 그냥 이대로 두고 이 수수료만 태워도 꽤 따뜻해가지고 이 숯 열기가 장난이 아니에요 지금. 이것도 시간도 되게 오래가고 저 양에 비해서 뭐라 그래야 되지? 그 효율이 되게 좋은, 그치? 저 지금 우리 7개 정도 썼는데 지금 몇 시간 태운 거냐? 그러면 총 한 6시간 태운 건가? 그치, 6시간 정도 썼지. 그 정도 썼는데 아직도 불이 이렇게 남았어요. 그러니까 아직도 이거 보면 1시간은 더 갈 것 같아요. 불이 워낙 숯이 단단하고 이래서 한참 있어야 꺼질 것 같은데. 요거 한번 사용해보세요. 저희도 이거 보니까 지금 난로도 저희가 계속 더 잘 타게 하게끔 지금 계속 연구 중인데 다음에 또 새로운 버전으로 하나 만들어 보려고 하고, 일단 어쨌든 오늘 난로 저도 이제 유튜브 좀 많이 뒤져보고 했는데 이런 화력이나 이런 거에 대해서는 잘 안 나와 있더라고요. 그래서 저희가 한번 찍어보자 해가지고 찍어본 건데 괜찮네요. 재밌어요. 이렇게 열어놔도 이제 연기도 없어요. 뭐 가스도 안 올라오고, 그렇지? 냄새도 안 나고. 그렇지. 이 메세타 난로가 몇 가지 부분만 좀 개선이 되면 엄청 괜찮을 것 같은, 그렇지? 매우. 가격도 싸고, 근데 좀 업그레이드를 좀만 가볍게 해보면 되게 괜찮은 난로가 더 될 것 같습니다. 오늘은 뭐 이렇게까지만 해드리고 저희도 이제 슬슬 좀 이렇게 즐기다가 가야죠. 그래서 다음에 또 저희도 재밌는 거를 또 다시 찾아보도록 하겠습니다. 화목난로, 네모장작, 그다음에 펠릿, 이 젖은 장작을 꼭 활용할 때 있으면 좋을 것 같아요. 장작 젖은 거보다 이 네모 장작이 훨씬 좋은 것 같아. 그럼 다음에 또 봬요. 바이바이. 바이바이.